সিলেট শহরের মাঝখানে পাঠানটুলা বাজার। দেখুন, চমৎকার সুন্দর সুন্দর মাছ। এখানে সব মাছ, নদী, হাওর, বিল, এগুলোর মাছ বেশি। চাষের মাছও আছে, সব ধরনের মাছ পাওয়া যায়। এই যে এখানে দেখা একটা লোকাল মাছ। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওই আইড়টা কত? আইড়টা 1200 টাকা কেজি ভাই, ভাই। আইড়টা 1200 টাকা কেজি। জি, জি। এত সুন্দর মাছ। জিতা মাছ। জিতা মাছ। 1200 টাকা। এই আইড় কোন জায়গার? এটা নদীর মাছ, নদীর। নদীর আইড়, সুরমা নদীর আইড়। সুরমা নদীর মাছ। এটা গুজি আইড় নি? এটা গুজি আইড় আর এটা নল্লু আইড়। ও। গুজি আইড় আর নল্লু আইড়। বাহ। আর বোয়াল কত বেচরা? বোয়াল বেচলাম 1800। 1800 টাকা বোয়াল। আর ইটা দুইটা কত করি বেচরা? 750। 750, ছোট সাইজের ওটার লাগি। আর ইয়ে কত? শোল মাছ? শোল মাছ 700 টাকা। 700 টাকা শোল মাছ। এটা কিতা বিলর নি? জি, জি, বিলর মাছ। বিলর মাছ। বিলর। আর ইয়ে কত? লাঙ্গল লাসো। কত করি? লাঙ্গল লাসো 500 টাকা বেচলাম, 500। 500 টাকা। এই যে লাড়িয়া মাছ আছে, 500 টাকা বেচলাম। লাড়িয়া 500 টাকা। গাড়ুয়া মাছ। গাউরা মাছ। আমরা কই গাউরা। সুন্দর সুন্দর মাছ, সুন্দর মাছ। মাছ আনেন কোন থাকি? লামাকাজি থাকি। লামাকাজি থাকি। আচ্ছা, thank you ভাই। বাঘাইর। বাঘাইরটা কত? বাঘাইর 1600 টাকা কেজি। 1600 টাকা বাঘাইরের কেজি। কয় কেজি অইবো একটা? 5 কেজি। 5 কেজি। নদীর নি? জি অয়। বাঘাইর মাছ তো নদী ছাড়া হয় না। নদী ছাড়া হয় না। বাঘাইর মাছ নদী ছাড়া হয় না, নদীর বাঘাইর। 1600 টাকা কেজি। আর বোয়াল কত করি গুন? বোয়াল 800 করি। 800 করি। 1 কেজি অইবো নি একটা? 1 কেজিতে বলন আছে। 1 কেজি থাকি বলন। আর রুই মাছ কত? ইয়ে, শোল? শোল, শোল 600। শোল 600। আর এটা ইয়ে কত করি বেচরা? লাসো। লাসো 400 বেচরা। 400 টাকা লাসো। আর পাঁচমিশালি? 500। 500। টেংরা 400। টেংরা 400। সুন্দর মাছ। দর্শক, পাঠানটুলা মাছ বাজার। আস্তে আস্তে দেখা, এদিকে বড় বড় বোয়াল দুইটা। বড় ভাই, ভালা আছইন? আলহামদুলিল্লাহ, ভালা। আচ্ছা, এই বোয়াল দুইটা কই থাকি আনছইন? এটা তো এই যে মাহতাবপুর মৎস্য আড়ত থাকি। ইয়ে, লামাকাজি? হ্যাঁ। ও। বোয়াল কত বেচতা দুইটা? বোয়াল তো এখন কাস্টমার এখনো দাম দর করছেন না। আপনি বেচতা, কয় কেজি একটা? ও, আপনার ওগু আছে 4 কেজি 300, আর ওগু আছে আপনার 3 কেজি 300। 4 কেজি 300 আর 3 কেজি 300। 4 কেজিরটার দাম কত করি? 4 কেজিরটার দাম তো আমরা 1600-1700 কই। 1600-1700? আছে বেচতাম 1400-1500। 1400-1500 বেচবা? জি। কেজি? জি। এটা কি নদীর নি? ওই যে টেংরা নদীর। এটা নদীর মাছ তো সব? এটা হাওরের মাছ। হাওরের? জি। বিলের মাছ আর কি, এটা ইছার মাছ। এটা ইছার মাছ? জি। বাহ রে এটা বাহ। আপনার স্পেশাল টেংরা। ও কত করিয়া? ও টেংরা 600 করে কইলাম, 550 বেশি আর। 550? জি। কি সুন্দর টেংরা। অনেক সুন্দর সুন্দর টেংরা। এটা লাসো নি? লাসো কত করিয়া? লাসো কেজি তো আপনার 700। 700? জি। আর এটা কিতা? এগুলো হইলো চেলা পাতা। চেলা পাতা কত করি? কেজি 600। ছোট ছোট চেলা পাতা, 600। মজার মাছ। বুঝছেন? অনেক সুন্দর মাছ। জি, অনেক সুন্দর মাছ। মজার মাছ নু। মজার মাছের দাম চাওয়া লাগে। এগুনটা কত করিয়া? 350 গ্রাস কার্প। আর চিতল কত বেচরা? 650। মাছ তো অনেক সুন্দর সুন্দর মাছ। কার্পু কত? 250। আর এই কাতলগুলা কত? 350। আচ্ছা। সুন্দর সুন্দর মাছ। মাছ কই থাকি আনছইন ভাই? লামাকাজি থাকি আনছইন। হ্যাঁ। Thank you ভাই। এদিকে সুন্দর মাছ। এখানটা কত করি যাবো ভাই? 200 টাকা। সুন্দর মাছ। ইটা কিতা গনিয়া নি? লাসো, বড় বড় লাসো। ও, রুই মাছর বাচ্চাও আছে। 200 টাকা। আর এখানটা কত করি ইটা? 300 বেচা। জিতা মাছ, জিতা। 300, জিতা মাছ। 300 টাকা। রুই, কাতল, মৃগেল। আর এই আছে 200 টাকা। এইদিকে দেখাই আপনারা দর্শক। ওই, ভালা আছো নি ভাই? ওই। আজকে কিতা আনছো? ও তো সবগুলা মাছ আছে। শিং, মাগুর, কই, চেং। মানে একবারে আপনার 2.5 কেজি, 2.5 কেজি, 3 কেজির মতো লাগে। 500 নিচে মতো মাছ হচ্ছে আমরা এই মাছ। ওখানে 50 টাকা কম রাখলে রে বাবা, আমরা এখানে ইয়ে করে রাখলাম। আমরা লোকাল কই আছে আমাদের। কই 500 টাকা করিয়া। লোকাল কই? দেশি নি ভাই ইটা? ভাই, অরিজিনাল কই। অরিজিনাল। কিছু মাছ নাই, আমি লোকাল কই পাইবা। অরিজিনাল দেশি মাছ, 500 টাকা করিয়া। আর এগুন কিতা, পাঁচ মিশালি? জি, ভ্যারাইটি। এগুন কত করিয়া? এগুন আমরা 450, 500 টাকা। 450, 500। এটা কিতা আছে? শিং? শিং, কই, বেদা। শিং, কই, বেদা। বাহ। সুন্দর মাছ, অনেক সুন্দর সুন্দর মাছ। মাগুর মাছ দেখো দর্শক, মাগুর। খুব সুন্দর মাগুর। কত বেচরায়? 400 টাকা। 400 করিয়া কই মাছ, দেখউক্কা। আল্লাহ। আমরা এখানে খোলা বাজার তো। খোলা বাজার। খোলা বাজার, আমরা দাম একটু কমাই। দাম কমাইয়া। 400 টাকা দেশি কই মাছ। দর্শক, 2-2.5 কেজি হবে এখানে। 400 টাকা, মাত্র 400 টাকা দেশি কই মাছ। এগুলো কত করিয়া মাগুর? মাগুরের কেজি আমরা 700 থেকে 800 পর্যন্ত বেচি। 700 থেকে 800 পর্যন্ত। এটা কিন্তু দেশি নি? দেশি মাছ, আপনার বিলর মাছ। সব বিলের মাগুর। 3 কেজি 276 গ্রাম হইছে। কি সুন্দর মাগুর। আপনার 1310 টাকা হইছে, 1300 টাকা দিলেন, 10 টাকা বাদ। চমৎকার সুন্দর মাগুর। আর হলো দেখউক্কা। মেনি আছে, ইয়ে আছে। আর কই আছে আরো। এখন চেঙ্গি কত করিয়া? চেঙ্গি কেজি 200 থেকে 220 পর্যন্ত। 200 থেকে 220 পর্যন্ত চেঙ্গি। আর মেনি কত করিয়া? মেনি মাছ আপনার 400 থেকে 500 পর্যন্ত আপনার। 400 থেকে 500। আচ্ছা, একদম 500 টাকা নিতে পারবে। একদম 500 টাকা। আর শিং কত? শিঙ্গর কেজি আপনার গিয়া 400 থেকে 450 পর্যন্ত। 400 থেকে 450। এই লোকাল সব। সব লোকাল মাছ। দর্শক দেখুন, মাঝারি সাইজের আইড়। ভাই, আসসালামু আলাইকুম। এই আইড় কত? আইড় খালি 1000 করি ভাই। 1000? কি জাত আইড়? এটা হইলো বুতিয়া। হ্যাঁ। এটা হইলো নলুয়া। নলুয়া। ও বড় গোয়ালও আছে। এটা সুরমার মাছ। সুরমা নদীর? সুরমা নদীর মাছ। ও, আইড় কত বেচরা? 1000 করি বেচি। 1000 করি? জি, জি। ও, আরে বোয়াল কত করি বেচরা? বোয়ালও 1000। বোয়াল 1000 করি? 2 কেজি সাইজ। 2 কেজি সাইজ? জি। 1000 করি। আচ্ছা। আর পাঁচ মিশালি এগুন কত করিয়া? আর ওগুন বিকের খালি 750 করি। 750? ওই। আচ্ছা। সুন্দর সুন্দর মাছ, অনেক সুন্দর মাছ, দর্শক। খুব সুন্দর সুন্দর মাছ। বড় ভাই, আসসালামু আলাইকুম, ভালা আছইন? আলহামদুলিল্লাহ। আচ্ছা, তো বড় বড় কাতল আনছইন? বড় কাতল, বড় রুই, বড় কাতল। কাপ। এই কাতল কত করিয়া? কাতল ভাই 500 করি বেচরাম। 500 করি বেচরা। হ্যাঁ। সিলেটি নি না বাইরের? জি না, এটা রাজশাহী। রাজশাহী কাতল। জি। এটা সকালে আয়নি? সকালে। ও, আপনি আনেন কোন জায়গা থেকে? আমরা কাজী বাজার থেকে। কাজীর বাজার থেকে আনেন। আচ্ছা, বড় বড় কাতল দেখউক্কা। কয় কেজি হইব একটা? একটা হইব আপনার 5 কেজি, 5.5 কেজি। 5 কেজি, 5.5 কেজি। জি ভাই। 500 টাকা করে কেজি বেচরা। জি ভাই। আচ্ছা, চমৎকার সুন্দর কাতল, 500 টাকা করে কেজি বিক্রি করছে। আর রুই কত বেচরা? রুই 450। 400। রুই 400। রুইও 3 কেজি, 4 কেজি অইবো না নি? জি, 3.5 কেজি আর 3 কেজি। 3.5 কেজি আর 3 কেজি। 400, 450 টেকা করি। বড় একটা ইয়ে দেখেন, অনেক বড় বড় এগুলা। এগুলা কত করিয়া? 400 করি। 400 করিয়া। ওকে, thank you ভাই। আচ্ছা, জিতা মাছ। এগুন কত করি বেচরা এগুন সরপুটি? এগুন আপনার একবারে 400 করি। 400, দেশি নি? দেশি অরিজিনাল বিলর, এটা গাংনা ছাড়া হয় না। বিলর? হয়, হয়। ও, আচ্ছা। চেপটা যেটা, হ্যাঁ। এটা হইলো ফিশারি। আর টেংরা কত করিয়া? টেংরা 600 করি আপনার। 600 করিয়া? জি অয়। এটাও বিলর নি? জি অয়, জি অয়। হেসা মাছ? হ্যাঁ? হেসা মাছ? হয়, হয়, টেংরা মাছ। আচ্ছা, কই কত করিয়া? কই আপনার এখানো আছে বাইছা নিলে 1000 করি। আর এভারেজ নেন যুদি, তে 800 করি পাইবা। 800 করিয়া, বাছিয়া নিলে 1100? 1000। 1000? জি অয়। আর এভারেজ নিলে 800? জি অয়, এগুলো দেশি বিলর। 1000 করি? জি। কিতা কিতা আছে ইনো? ঘাগট আছে, গোয়াল আছে, কাইল্লা আছে, ইছা আছে। ঘাগট, গোয়াল, কাইল্লা, ইছা, সবটা মিলাইল 1000 টেকা করি। জি। বেচবা কত? বেচমু মামা 750 করি। 750? জি। সুন্দর মাছ, খুব সুন্দর মাছ। ইটা মাছ। সুন্দর ইটা মাছ। ইটা দেখিলে কত করে বিক্রি হয় ইটা মাছ। আমার হাতে তো আমি ফিশারি মাছ আনি না। না, ইটা ফিশারি হয় না। ইটা ফিশারি হয় না, ইটা নদীর। ইটা গাংছাড়া হইতো নায়। বাঁচে না। ইটা দেরি হয় মরতে। ইটা জানছো তো, ইটা নদী। না, বুঝছি, ওটা কিতা করবে? আমি বুঝছি ঘটনা। এটা 1500 টাকা কেজি। আমরা এটা বিসমিল্লাহ করতাম বলি। এটা মাছ গাংছাড়া দিব, 1000 টাকা ধরিয়া কত আছে? দেখি, ওগুলা না, ওগুলা, ওগুলা কত? এটা জালর মাছ, এগুলো সবই জালর মাছ। সবই জালর মাছ। জিতা মাছ। সুন্দর মাছ, একটা জিতা মাছ লড়ের সকালবেলা, কারণ যে সুন্দর সুন্দর আইর, জিতা আইর, আইর আর খাংলা, মানে ফলি মাছরে আমরা সিলেটে খাংলা মাছ কই। টেংরা জিতা। ওরে, ওরে আল্লাহ রে, যে সুন্দর। টেংরা কত বেচতায়? টেংরা বেচতাম স্যার 550। 550? বড় সাইজ 550। এখন খালি আনছি সব কিছু নদীর মাছ। ওই, ওই। খুব সুন্দর মাছ, খুব সুন্দর। আর এগুন কত করে বেচরা? আইর মাছ স্যার 1100 বেচতাম, 1000 বেচতাম। 1100, 1000। খাংলা বেচতাম 500, 550। খাংলা 500, 550। যে সুন্দর মাছ। রুই মাছ আছে 420 টাকা কেজি, 3 কেজি উপরে। রুই মাছ 400। 3.5 কেজি উপরে। 400, 420। 400, 420। মাছ খুব সুন্দর। মাছ সব কিতা লামাখাজি থাকি আনছো? জি, সব লামাখাজি। লামাখাজির মাছ, সুন্দর মাছ। বলে রাখি, এখানে অনেক দেশি মাছ পাওয়া যায়, নদীর মাছ, হাওরের মাছও পাওয়া যায়। এই দেখুন এক ভাইয়ের কাছে সুন্দর সুন্দর ট্যাংরা মাছ। ভাই, ভালা নি ভাই? আল্লায় ভালা রাখছইন, ভালা রাখউক্কা। তা ট্যাংরা, কি জাত ট্যাংরা ইটা? আউলা ট্যাংরা। আউলা ট্যাংরা, ইটা হাওরর নি? জি ভাই। হাওরর ট্যাংরা। ইটা কত করি কেজি? বেশি না, মাত্র 450। 450 টাকা কেজি। জি ভাই। জিতা মাছ? জি ভাই। বাহ, সুন্দর। এটা ন্যায্য মূল্য বাজার, বুঝছেন? ন্যায্য মূল্য বাজার। দাম বেশি কওয়া যায় না। দাম বেশি কওয়া যায় না। আচ্ছা, ও ভাইয়ের ট্যাংরার দাম চাইরা। বড় ভাই, এই শোল কত করিয়া? 700 টাকা। এগু তো 1 কেজির বেশি অইবো, না নি? 1 কেজির উপরে। 700 টাকা। যে সুন্দর পুটি মাছ আনছইন আপনে। এটা বাম্পার পুটি, এটা কত করিয়া? কত করিয়া ইটা পুটি? একদম 500। বড় বড় পুটি। আচ্ছা, ছোটগুলা 300। আর এই বড়গুলা 500 টাকা। অনেক বড় বড় পুটি, সুন্দর পুটি। খুব সুন্দর পুটি মাছ। সুন্দর সুন্দর পুটি। এটা কালী বাউশ কত করিয়া? 600 টাকা কালী বাউশ।